โอ้ นี่เราบ่แม่น เราอยู่ไส ใส่บาตรตอนเช้าครับ เตรียมตัวใส่บาตรตอนเช้า เลี้ยงช่วยกันสักหน่อย ใส่บาตรตอนเช้านะครับ ใส่บาตรตอนเช้าครับพี่น้อง แม่ก็หวังว่ามันจะดัง แม่แบบเป็นคนมีความหวังมาบอกแล้ว มื้อสุดท้ายครับ มื้อนี้มื้อสุดท้ายนะครับ สุดท้ายการปฏิบัติธรรม มาใส่บาตรตอนเช้าพี่น้อง ใส่บาตรตอนเช้า เอาไว้กินเป็นมงคล นี่เป็นมื้อสุดท้ายนะครับ ใส่บาตรเรียบร้อยแล้วก็สิไปกินข้าวพี่น้อง ข้าวก็สิได้ลาศีล ลาศีลแล้วก็สิได้กลับบ้านนะครับ ครบ 3 วัน 2 คืน ขอบุญกุศลผู้ที่เข้ามารับชมรับฟังได้รับบุญกุศลนำกันเด้อพี่น้อง คลิปนี้ก็ฝากพี่น้องส่ำนี้ครับ